মসলা কিছু জানিলাও, ইটা কুনু কইতা অইতা না, ইটা ওয়াজ খালি করিয়া না, খালি ওয়াজ। যে ভাই হুনো খালি ওয়াজ, মাল কুন্তা না। ও নমাজর ফাঁক মারিয়া উবাইতো, অউ একজন, অউ একজন, ইলা না, একদম লাগি লাগি উবাইতো। তারাসু ওয়া সাদ্দুল খলাল, হাদিস শরীফো আইছে, তুমরা ফাঁক মারো আর মিলি মিলি থাকো, নমাজর সফ সিধা করিও। তে আমরার আর ইতা কওয়া লাগে না, কারণ মসজিদো তো আমরার ইয়ো আছে না নি ওটা, হ্যাঁ, সফ ফালাইলো আছে, তো ইটা লাগে না। ওইটা কুনু কুনু জাগাত মেসাবে ডাইনেদি ফিরিয়া কইবা, "সফ সিধা করবি কেন? সফ ইটা এখানে হুদ্দা।" এখন আর সফ সিধা করো কওয়া লাগে না। হ্যাঁ, হাদিস শরীফো আইছে, "ইস্তাউ", তুমি যেন বরাবর। আর ইগু মক্কা শরীফ আল্লার ঘরো আল্লার নবীয়ে নমাজ পড়াইতা, হুসাইনও ডাইনেদি পড়ো, নিজে সফ সিধা না করলে অইবো নি? অইবো নি? না। তো সফ সিধা কইতা। ইনো আর না, তকবির শেষ অইতো আর শুরু করিতা, অউ অইলো নিয়ম। রইলো মসলা আপনার জনাজার নমাজো কিলা উবাইতো। যুদি জাগা বেশ অয়, তে জনাজার নমাজো উবাইতে, অলা উবাইতো, যেলা আপনার নমাজো উবায়। নমাজো উবাইতে সইজদার জাগা রাখইন না নি? মাতো না কেনে? আগর আলি মানে কইতা সইজদার জাগা থইও, অলা না নি? এখন অলা সইজদার জাগা রাখতো, রাখিয়া উবাইতো, না নি? অলা না নি মা? যুদি জাগা থাকে না, হ্যাঁ, তে খসাখসি অয়, মানে একদম ইয়ো অয়, তে লাগি লাগি উবানি জায়েজ আছে, বাধা নাই। দলিল, উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছেন, السنة في هذه الصلاة الصف كما في سائر الصلوات। অন্যান্য নমাজো যেলা সফ সিধা করতো বা সফ অইতো, ঠিক অলা অউ নমাজো কিতা করতো, অলা সফ সিধা করতো। আমার মাত বুঝছইন নি? বহু সময় দেখা যায়, আমি তো হেরাত দিয়া আইছি, বড়খলার তাই এক জানাজা পড়াইয়া গেছি, আপনার দুই বেটা স্যান্ডেলর উপরে পড়ি গেছে। তো আমি কইয়া দিছি, জুতা হরাইন জানি, কারণ আমরা ইটা জুতা পাক না, গোবর আছে, ইটা আছে, ওটা আছে না, হরাইন জানি, হিটার পড়ি লিছে। তো আমি কওয়ার বাদে আমারে একজনে কইলা যে, "ওলা, ওলা, অমুকে তো স্যান্ডেলর উপরে লইয়া জুতা নমাজ পড়ি লাইছে, আপনে নু কইলা স্যান্ডেলর উপরে।" বলে, "বা আমি মুসলা কইছি, এখন হি পড়ি লাইছে, আমি তো তারে টানিয়া হরাইতাম পারতাম না।" আমার মাত মানছে না, আর তো আমার করবার কুন্তা নাই। বলে, "না, হি বেটা কইছে, জুতা লইয়া মসজিদও যাওয়া যায়।" বলে, "তে আর হি এখানে হামাই যাবি মসজিদ আর কিতা করতো?" ইলা জাহিল, জাহিলর লগে আর মুসলা আছে। হ্যাঁ? মুসলা অইয়া থাকলো, স্যান্ডেল খোয়াই লইতো, জুতা খোয়াই লইতো, খোয়াইয়া জানাজার নামাজ পড়াইতো। বুঝছো নি? ইনো কারণ তার তলে নাপাক রওয়ার চান্স আছে। হ্যাঁ, এর লাগিয়া হরাই লইতো। তো আপনার এই যে জিনিস, অউ অগুন মনো রাখিও, অউ কারণে কইলাম ফাঁক মারতা। তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল হাক্কি বাসাবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত জাকারিয়া আলাইহিস সালাতু ওয়াস সালাম এক নবী আছলা, এন কুনু আওলাদ নাই। তাইন বায়তুল মুকাদ্দাসো হামাইতা হামাইয়া গিয়া দেখতা হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামে নমাজ, ইয়ো খালি আল্লাহরে ডাকিতরা। আপনার বায়তুল মুকাদ্দাসর উত্তর পূব কুনো, উত্তর পূব কুন, ও কুন না? মাতো না। না, না, এগু তো উত্তর পশ্চিম কুন। উত্তর পূব কুন অইলো? বাবা জিও এক শেষ করলো। আচ্ছা, চলো। তো উত্তর পূব কুনো অনো বইয়া তাইন আল্লাহ আল্লাহ করতা। হযরত জাকারিয়া আলাইহিস সালাতু ওয়াস সালামর কুনু আওলাদ নাই। তাইন দেখইন কিতা, হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামর ইনো খানি আর বিভিন্ন নমুনার খানি, যে ফল যেগু পাওয়া যায় না অগু আয়। যখন আমর দিন নাই আম আয়, কাঠলর দিন নাই কাঠল আয়, ওলা। তাইন কইলা, "এই জাগাত যখন আয়, জাগাটা নিশ্চয় আল্লার গেছে কবুল।" অলা মাত নাই জি? অউ তাইন কইলা, "يا مريم أنى لك هذا؟" ও মরিয়ম, ইতা তুমি কানো পাইলায়, কান থাকিয়া, কিলা পাও? হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামে তাইন জুয়াব দিতা কিতা জানইন নি? তাইন জুয়াব দিছইন, "قالت هو من عند الله।" অউ তাইন উঠিয়া কইলা, "ইগু আল্লার তরফ থাকিয়া আয়, আল্লায় আমারে দেইন।" নানি? মরিয়মে কইলা। এইন তো নবী হযরত জাকারিয়া দেখলা যে ই জাগা বড় বালা জাগা, ইনো যুদি দোয়া করি তে আল্লায় তো আমার দোয়া কবুল করবো, আমার তো আওলাদ নাই, একগু আওলাদ আমারে আল্লায় দিবো। অউ তাইন ই জাগার মাঝে উবাইলা, উবাইয়া কইলা, "هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء।" অউ জাগার মাঝে তাইন দোয়া করলা, কইলা, "আল্লাহ, আমারে এগু নেক আওলাদ দেও, তুমি তো আওলাদ দেও।" হ্যাঁ, তুমি দোয়া হুনো কইয়া তাইন আল্লাহ আত তুললা, তুলিয়া দোয়া করলা। করার বাদে আল্লাহ পাক পরওয়ারদিগারে আলমে তানে দিলাইলা এক আওলাদ। এর নাম অইলো হযরত ইয়াহিয়া আলাইহিস সালাতু ওয়াস সালাম। এইন নবী। তো যে জাগাত দোয়া করছইন, জাগা ইখান বালা আছলো না নি? এক অলি, মরিয়ম অলি না নি, নবী নায়, জানা রাখিও। এক অলিয়ে বইয়া আল্লাহ আল্লাহ করতা, যে জাগাত কুনু অলি আল্লায় আল্লাহ আল্লাহ করইন, কিবা তো যে জাগার মাঝে কুনু অলি আল্লাহ দফন অইয়া থাকে, ই জাগার মাঝে দোয়া করলে পরওয়ারদিগারে আলমে দোয়ারে কবুল করইন। অলা না নি? পরওয়ারদিগারে আলমে দোয়ারে কবুল করইন। অউ জাগাত তাইন উবাইয়া দোয়া করছইন, আল্লাহ পাক পরওয়ারদিগারে আলমে দোয়া তান কবুল করছইন। আর তানে এক ফুয়া দিছইন, ফুয়ার নাম অইলো ইয়াহিয়া। এর লাগি আমরা অলি অকলর কবরর ধারো যাই গিয়া দোয়া করি না নি? আমরা অউ কথা কই নি যে, "ও অলি, তুমি আমারে ছুটাই দিলাও না, আল্লাহ অলির খাতিরে আমারে তুমি মায়া খান করো", তা কই না নি বা? তুমি তো মাতো না কেনে, আমার তো মাত বুঝো না। বুঝো নি? তা কিছু অয় কইও না, কি না কইও। তোমার ও বেটা জ্বালা করছে বলো, বলা কই। তো এর লাগি আমরা অলি আল্লাহ অকলর ধারো যাই গিয়া দোয়া করি, আল্লায় আমরার দোয়ারে কবুল করইন। বায়তুল মুকাদ্দাসর উত্তর পূব কোণ, উত্তর পূব কোণ মানে কিতা কইবো? ঈশান। ই দেশো মানে ঘর ঘর বানাও না। ঈশান কোণ কও। অউ এর লাগিয়া অউ কুনো ঈশান দেইন। এখন নোয়া আর অক্তা বার অইছইন, বড় আলিম বার অইছইন, ইতার পশ্চিম কুনো দেইন, কুনো দলিল নাই। কুনো দলিল নাই, আলা দলিলে দেইন। হযরত মুসা, জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামরে উত্তর পূব কুনো পাইছইন, পাইয়া গিয়া হলো দোয়া করছইন, অউ জাগাত দোয়া করছইন, আল্লায় দোয়া কবুল করছে। বুঝা গেল এই উত্তর পূব কোণটা আল্লার গেছে পছন্দিদা, অলা না নি? জি? অউ হলো পছন্দিদা, অউ তাইন দোয়া করছইন, আল্লায় দোয়া কবুল করছইন, অউ তো অই গেছে, অলা না? হ্যাঁ। এখন এক গুরু উত্তর পূব পশ্চিম কুনো দেইন, কিতা বুলে কাবা শরীফ। এই বেটা তোর ঘরে আর কাবা শরীফে সমান নি, পেশাব করে না, জুতা করো। মাত আছে না? হ্যাঁ? হ্যাঁ, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যে সময় আল্লার ঘর বানাইছলা, ই সময় আল্লার ঘরর ইয়ান দিছলা উত্তর পশ্চিম কুনো। তোর ঘর ইখান আল্লার ঘর নি? মাতো না। কে করি তুমি হুদ্দা হিনো লগো ইয়াটরে কিতা লাগি? হুদ্দা হিনো মরতে কিতা লাগি? ইখান তো তোর না। তে অউ অইলো আমরা কিতা করি উত্তর পূব কুনো দেই। অউ হযরত জাকারিয়া আলাইহিস, ওয়া, ইটা হইতে পারে চাই না, আমার ভাই তুলা চাও, এরে বেটাইন আমার লগর মানুষ নাই রে, ওয়াজ হুনিলাও, এক তুলা দিন বাদে আইবো, কুনো ব্যাংক পাইতায় না, কুনটা হুনতায় না। ইসা মিসা কুসা হুনতায়, আর ইসা বোনা, কুনটা হুনতায়। এগুন কিগুন আইছে, তারা বাদ দেও। এই হরিতা তোমরা ঘরে যাও, যাও, উঠো, উঠো, যাও, বলি যাও। ও, হলো। ও, যাও, যাও। ও, হাবু, হরিতা এখানে বই যাও। ইয়া, খালি যাও, যাও, যাও। সব বড় মান আগে দেখো, আগে দেখো। সব আছে। ও মাছি মারতে তোমার তাইলে ঘুম থাকি বার করি দেওয়া অইবো। আইয়া, আরো, আরো, বাবা, আরো। যে ও যে হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালাম, জানা রাখিও দুনিয়ার মাঝে একজন বেটি মানুষর কোনোদিন হয় হায়েজ অইছে না, এর নাম অইলো হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা। তান কোনোদিন হায়েজ অইছে না। হুরুতা পয়দা অওয়ার বাদে একটা রক্ত যায় না নি বেটিন্তর? কি? ইগুরে কইন নেফাসর রক্ত। হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহার ইলা কুনু রক্ত গেছে না। আল ফতাওয়াল হাফিজিয়ার মধ্যে ইমাম ইবনে হজর হাইতামি মক্কি রহমতুল্লাহি তাআলা আলাইহি আনছইন। ইটা কিতাব ই দেশো পাওয়া যায় না, আমি আরব থাকি আনছি। তো হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, কেউ কেউ কইন হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালামর অইছে না উল্টা। হযরত মরিয়মর অইছে, হযরত মরিয়মর অইছে, ফাতিমার অইছে না। ফাতিমা প্রথম থাকি মস্ত, প্রথম স্বর্গ থাকি বানানি, প্রথম স্বর্গ থাকি বানানি অইছে। প্রথম শব্দর অর্থ অইলো যে গাইয়ে দুধ, যে বাচ্চায় দুধ ছাড়ি দিছে, ওগুরে কইন প্রথম। একটা কি অইলো ফাতিমা, কথা বুঝছইন? একটা কি অইলো ফাতিমা, ফাতিমা মূল অইলা বেহেস্তি, মূল অইলা ফাতিমা বেহেস্তি। এর লাগিয়া দুনিয়াত থাকতে সময় বেহেস্তো বেটিন্তর হায়েজ বেমার অয় না, দুনিয়াত থাকতে তান হায়েজ বেমার নাই। আর ফাতিমার গার মাঝে আল্লাহর হাবিবে অলা উঙ্গিতে কইতা, আমার ফাতিমার গা থাকিয়া বেহেস্তর খুশবু বারর। হ্যাঁ, একটা ওয়াজ করের কইবা, কবরে কেউরে ছাড়িছে না, ফাতিমারে না, কইছে কবররে কইলা, ও কবর, তুমি চিনরায় নি এই ফাতিমা আল্লাহর নবীর ফুড়ি হযরত আলীর বউ আর হযরত হাসান হুসেনর মা। ফাতিমায় কইছে, যে কবরে কইছে, ইটা আমি চিনি না, তার বাবার ক্ষমতা আছে নি কইতো, নবীর ফুড়ি। ফাতিমাতু বুদআতুম মিন্নি, আল্লাহর হাবিবে ফরমায়, ফাতিমা অইয়া থাকলা আমার শরীলর এক গুস্তর টুমার, অনেক ওকে কবরে কইল, তাই ওলা উম্মত। হ্যাঁ? দুনিয়ার যত মানুষ আছে, সারা মানুষ পুলছিরাত পার অইবা, লেংটা অইয়া হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইলা, ইয়া রাসূলুল্লাহ, লেংটা অইয়া থাকমু, শরম করবো না নি? আল্লাহর হাবিবে ফরমায়, আয়েশা, যে কেউ কেউর বায় চাইবার টাইম রইতো নায়, ঘুমটা কে আর লেংটা কে কেউ দেখতো নায়। ও সারা মানুষ পার অইমু আমরা লেংটা অইয়া, যে সময় হযরত ফাতিমা পার অইতা গিয়া পুলছিরাতো উঠিবা, ও সময় আওয়াজ অইবো, ও গাদ্দু আবসারাকুম, ও মানব জাতি, তুমি তাইন চউখ মুজিলাও, আল্লাহর নবীর ফুড়ি এখন ফাতিমা পার অইয়া যাইতা। নসিমুর রিয়াজ ফি শারহে সিফাতি আয়াতর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনে মুহাম্মদ ইবনে উমর আল কাফাজি মিসরি আল হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু, বড় করি বলো না, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। একবার আল্লাহর নবীর উপরে দুরূদ শরীফ পড়িলে 10 নেকি পাওয়া যায়। শুক্রবারে আল্লাহর হাবিবর উপরে কোনো মানুষে যদি 80 বার দুরূদ শরীফ পড়ে, শরহে শিফার মাঝে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লায় তার 80 বছরর গুনারে মাফ করি দিবা। পড়িবায়নি? আত তুলো। পড়িবা কে কে আত তুলো। ওবা, ওই, মোবাইল আলা, আত খান তুল 10র লগে। কমসে কম টাকা খালি মোবাইল কি করে, ব্যস্ত দিত। পড়িও, শুক্রবারে, জুম্মার আগেও বাদেও। এখন মাত অইলো, তোমার তানরে অত জোর করলাম কেনে, আমার বাড়ি তো হাইলাকান্দি, তুমি তাই পড়লে পড়ো, না পড়লে নাই, আমার কি? জোর করার কারণ অইয়া থাকলো, তুমি তাই পড়িবায়, এর একটা বাট আল্লায় আমারে দিবো। হিয়ালরে জিগানি অইলো, ও হিয়াল, তুই খালি বাঘর খরে খরে থাকস কেনে, কিতা বিষয়? বুলে, "আমার তুরা লাভ আছে।" বুলে, "কিতা লাভ?" বুলে, "বাঘে শিকার করবো, শিকার করিয়া লউ খাইবো, গোস্ত খাইবো, হাড্ডি মাড্ডি ফালাইয়া যাইবো, আমি খাইমু, অউ লাভ আমার।" সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুক্রবারে আল্লাহর নবীর উপরে একবার দুরূদ শরীফ পড়িলে 70 নেকি পাওয়া যায়। আনা শুক্রবারে, অন্যান্য বারে পড়িলে, একবার পড়িলে 10 নেকি পাওয়া যায়। আর শুক্রবারে 80 বার আল্লাহর হাবিবর উপরে কোনো দুরূদ শরীফ পড়িলে 80 বছরর গুনারে আল্লাহ মাফ করি দেয়। নবী ছাড়া ছুটিবার কোনো কল নাই, জানা রাখিও। যত বালা উরির বিষ হোক, ভালো না অইলে উপরেদি উঠিত নায়। যত আল্লাহ আল্লাহ করো, আল্লাহর হাবিবর লগে যদি তাল্লুক থাকে না, তে ভাই অকলরে আল্লায় তোমার টানলে আরাম দিতা নায়। এর লাগি নবীর লগে আমরা কিতা করি, সবসময় তাল্লুক রাখি না নি? নবীর মাত হুনলেও আমরা কই, "আমরার নবী মুহাম্মদুর রাসূলুল্লাহ, ঠিক আছে, আর কোনটা না।" অউ কারণে যে সময় আপনারা আতর মাখিবায়, আতর মাখিতে সময় আল্লাহর হাবিবর উপরে একবার দুরূদ শরীফ পড়া অইয়া থাকলো অবস্থা, জানা রাখিও। আতর মাখিতে সময় আতর অউ ধারেদি মাখিও, ই ধারেদি না, অউ ধারেদি মাখিও, অউ ধারেদি, হ্যাঁ। আর একবার আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে দুরূদ শরীফ পড়িও। আল্লাহর হাবিবর উপরে দুরূদ শরীফ পড়িতে সময় অউ কথা মনো করিও যে আল্লাহর হাবিব সামনে। মাত কিতা কইছি আমার বুঝছইন? জি? এখন হুনবা কিছু মেসাব অকলে কইবা, "হি হি হি, আল্লাহ সামনে।" ওবা বার করি চাইস, মাদারিজুন নবুওয়াত কিতাবর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় আল্লাহর হাবিবর উপরে দুরূদ শরীফ পড়িতায়, অউ সময় আল্লাহর হাবিবরে হাজির বুঝ লইয়া দুরূদ শরীফ পড়িতায়। সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি। মানুষ তো বাক্কা বেশ, পড়ো তো বুঝবায় আস্তে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। তো দেখা যায় মানুষে আল্লাহ আল্লাহ করলে ইটা দুনিয়া আখেরাতে লাভ অয় না নি? ইটা মানো নি? আল্লাহর নামর লাখান ইলা বড় নাম আর দুনিয়াত কুনটা আছে নি? না, আর কুনটা নাই। মূর্খে পর্যন্ত আল্লাহর নাম লয় তো শুনিদি, মূর্খে গুয়াদ কু কু কু, ই না গুয়াদ বলকে গুয়াদ আল্লাহ, আল্লাহ, আল্লাহ। তুমি হুনবায় মূর্খে কু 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 কইয়া ডাকের, ইগে কু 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 কইয়া ডাকের না, আল্লাহ, আল্লাহ, আল্লাহু কর। এর লাগিয়া সাদা মুরুগ পালা অইলো মুস্তাহাব। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে এক মুরুগ আছলো ই সাদা। হযরত জুবাইর ইবনে মুতইম রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী আছলা, তান লগে এক মুরুগ রইতো সাদা, সব সময় ইগু লগে রইতো, ফতাওয়ালা। ইগে যে সময় আপনার ডাকিতো উঠিয়া তাইন তাহাজ্জুদর নামাজ পড়িতা। ইনসানুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হালাবী আল মুলাক্কাব বিনুরুদ্দিন হালাবী রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লাহর আরশর মাঝে একগু কিতা আছে, মুরগা আছে। হগে যে সময় অনো কুকুরে কু কয়, অউ সময় জমিনর সারা মুরগেও কু কু কইয়া উঠো। ইনসানুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হালাবী আল মুলাক্কাব বিনুরুদ্দিন হালাবী রহমতুল্লাহি তাআলা আলাইহি আনছইন, হামেশা যারা সাদা মুরগ খায়, জবো করিয়া, আপনারা জবো করো না কাটা করো? না রে বাবা, ইটা টেনশন কিন্তু জবো করি না। অমুকর বাড়ি গেলাম, মুরগ কাটিয়া ভাত খাওয়াইছে, হারাম খাওয়াইছে। কাটা তো হারাম লাগে আপনার, আপনার লাগি হারাম লাগে। বেউজ অকল, বেউজ অকল। ও, ইটা হলো আমরা মুরগ জবো করিয়া খাই, কাটিয়া খাই না, ওলা নাই নি? হামেশা যারা সাদা মুরগ জবো করিয়া খাইবো, ইতার দুঃখে ভর হইতো না। খেয়াল রাখিও। ইতা যেটা মশলা খাইতে হয় না, নিলেও বালা। আমারও দিন আইছে, আমার লগর আলিম উলিম নাই। হ্যাঁ, এর মধ্যে আমি অত সময় থাকি না, আমি পড়াই, আবু পড়াই, হাদিস পড়াই। অত সময় কোনো কারণে ওয়াজ করি না, এটা তোমার তার ইমাম নজরুলর খাতিরে আর আমার আরো বেটা জয়নাল, দো হাফিজর খাতিরে আইয়া পড়ছি। আমার হাইজাওয়ালা দিলে দিছ না, না করি দিয়ে। অত সময়ও নাই, আর শুনলেও ওইটা মানবে না। কথা বুঝছো? এর লাগি করি আর পালা করলো, একটা হইলাম। তো আমরা যে আল্লাহ আল্লাহ করি, আল্লাহ আল্লাহ আমরারে লাভ দেয়, আমরা কেউ যত মাইনষে আল্লাহ আল্লাহ করে, ইতার হায়াত বাড়ে। মান ভাই, হ্যাঁ, আল্লাহ আল্লাহ করতে মাইনষর হায়াত বাড়ে, এর লাগি আল্লাহ, আমরা তো ভয় তো এমনে নাই, ভয় তো এর লাগি নানি, যে তাইন আল্লাহ আল্লাহ হিকাই দিবা আর ওগুন করতাম না নাই। অনর মসলা একটু জানিয়া রাখো, অনর মসলা জানিয়া রাখো। শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন কওলুল জামিল ফি বয়ানে সাওয়াইস সাবিল কিতাবর নাম। অউ কিতাবর মধ্যে আনছইন, বয়ত অওয়ার বাদে যদি নিজর পীর ও মুর্শিদ মারা যায়, অন্য খানো বয়ত অইতো পারে। কথা আমার খেয়াল অইছে? বুঝছো নি ভালা করি? কে কইছইন? শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি। কুন কিতাবো? বুলে, কওলুল জামিল ফি বয়ানে সাওয়াইস সাবিল, অউ কিতাবর মাঝে। এর লাগি আমরা কিতা করি, বয়ত অই না নি? আনা বয়তে পারা যায় না নি, আল্লাহ আল্লাহ করলে? না, দাদা না থাকলে কুন্তা নাই। আমারে যদি এখন আলো লাগাও, কথার কথা, তোমার তো মনে হয় লাগাই দিলা। এখানে আস্তা দিন যদি আমি আল চল, জমিনর উপরে কুনু পয়সার কাম লাগবো না। জানরা মানুষ লাগো যদি 2 ঘন্টা আল চলে তো কাম করি লইব না। এর লাগি জানরা মানুষ অইয়া বয়ত অওয়া লাগে। আর এইন কইয়া দিবা, "ওলা, ওলা, চলো, যদি এই দুনিয়া ছাড়িয়া যাইন গিয়া, তে তুমি আরক জনর গেছে বয়ত অইতা পারো, কিতা লাগি? তুমার আল্লাহ, আল্লাহ, ওগু চালাইয়া যাইবার লাগি।" হ্যাঁ, অন্য জনর গেছে বয়ত অইতা পারো। বয়ত শব্দর অর্থ অইলো বেচা। বেচার অর্থ অইয়া থাকলো আপনার, আমরা যে কাগজ করি যে এগু বেচি, এগু আরবার বেচা যাইবো নি? না। এর লাগিয়া সহি তরিকার কেউরর গেছে বয়ত অওয়ার বাদে তার পছন্দ, তখন তো অইলো আপনার দিকে কি ওলা অইছে। তো আমার সঙ্গে আমার টিকিট দিবা লাগিয়া বলে, "না রে ভাই, তা তো আমি যাই না। আর না, এই বিল আর মানি না।" শেষ, আরক গেছে গিয়া ভর্তি। ও, তা তো। হ্যাঁ, আমার কথা কথা যদি দিল চলন, তে তুমি দিল, আর তোমার কথা কথা আমি। হযরত বাকি বিল্লাহ রহমতুল্লাহি তাআলা আলাইহি নকশবন্দিয়া মুজাদ্দিদিয়া তরিকারে করি আসলা। অউ হযরত বাকি বিল্লাহ রহমতুল্লাহি তাআলা আলাইহি, বাকি বিল্লাহ সাহেবর রওজা আছে বর্তমানে আপনার দিল্লি জামে মসজিদর তুরা পূবে, দক্ষিণ পূবে। অউ হযরত বাকি বিল্লাহ রহমতুল্লাহি তাআলা আলাইহি মানুষ একজন আওয়ার বাদে তান খাদিমরে কইছইন, "মাইনষরে রুটি দেও।" কওয়ার বাদে তাইন রুটি বানাইছইন, এখন লাকড়ি নাই, কিতা করতা? বালা করি পাও অখানো, বালা করি কাপড় বান্ধিছইন। খুব বালা করি কাপড় পেঁচাইছইন, পেঁচাইয়া এর বাদে অনো আগুন লাগাইছইন, লাগাইয়া রুটি বানাই দিছইন। আখতা সাহেবে দেখিয়া কইছইন, "ও বা, ইখান তুমার জ্বলা কি?" বুলে, "ও বলা, ওলা, যাও।" উঠিয়া কিছু টাকা টাকা গেছে। এর মাঝে যে সময় মানুষ ইটা লাকড়ি থাকতো না, তাইন কিতা করতা, পাওর মাঝে কাপড় বেড়াইয়া আপনি ফালাইয়া হেদিতা, হেদিয়া রুটি বানাই দিতা। পারবায়? তোমার গিরাকি থাকবো বা তোমার গিরাকির আল্লাহ সালাম লইয়া নি, তোমার লগে অইতো না। আমরার এক বেটা মজলুম আছলা, তানে যেটা মাইনষে আনি দেইন, ইটা তো সবে খাইয়া, আর কুত্তা একটু জবো করছে। জবো করিয়া খুব ভালা করিয়া ওরে রান্ধিছইন, রান্ধিয়া এর মাঝে দিছইন সবরে, আও। সব বইছইন, বইয়া খায়, একজনে আরকজন বায় চাইন, সেও খাইন না। আস্তা এক গাছ লইয়া মুখো দিতে কইছে, "রে ফালা।" ফালাইয়া লইছইন, বালিয়া লইয়া গদা দিয়া আবু বুলি বাজাইয়া কইছইন, "তুমটা।" এখন তো লইয়া আমরা ইলা কি খাইছি, তাহলে কোন তোরা সুপারিশ করতে আমার চাকরি লাগে করছি, আর তাহলে কি? আগর গিরাকি আছলো আল্লাহ পাইবার লাগি, আর এখন কোন গিরাকি অইলো দুনিয়া পাইবার লাগি, নানি? এখন তো খালি দুনিয়া লাগে। ভাই অকলে, ইটা দুনিয়া চিন্তা কামাইতো না, খুব দিন রইতা না। ভারতর মাইনষর গড় আছলো আগে 52, বাদে অইলো 52, আর দিলে 55, এখন প্রায় 60-র মতো অইছে। এর উপরে আর বাঁচিতায় না। 60 বছর অইলে বুঝ পাইও তোমার কাম শেষ অইগেছে, আর তোমার কাম নাই। হ্যাঁ, ওই বুঝ আপনি, ও, আচ্ছা, আচ্ছা, আচ্ছা। তো আপনার আগর যেটা মানুষ আছলা, ইটা আল্লাহরে ডাকি, ইটা আল্লাহ পাইবার লাগি, আর এখন ডাকইন কিতার লাগি, কিতা করবার লাগি, মানুষরে দেখাইবার লাগি। কুন্তা নাই, কয়দিন গিয়া ও বাজি ফারিয়া ঘুরিয়া গিয়া আইছে, আইয়া ও লম্বা কুর্তা লাগাইছে, আর মিশাক একটু জবত অইছে, বুকরে দি মুখ দিয়া, মানে বুঝ পাইতা খুব ভালা। আর আইয়াও তোমার হি বয়ান শুরু করি দিছে, ওবা পড়িলে কানো রে, পড়িলে কানো। আমি আলিয়াত পড়িছি সিনিয়র 6 বছর, টাইটেল পড়িছি 2 বছর, ক বছর? 8 বছর। পড়াইয়া অইলো 40 বছর, কত বছর? 48 বছর। কোনটাই? তুমি খান থেকে গিয়া বুঝতে আইছি, সারা ইতিহাস শেষ করিয়া খান থেকে। তো যাক, তোমার তাইলে কইয়া, ও যে ই অলি, ও বলো রোজা, ও মসজিদর দ্বারা ওখানে। ওখানে। ওইখানে গেছিল, মসজিদর দ্বারা। এটা যাই। ইটাত আইও। আইয়া জিয়ারত করিও, বেমার আজার কমবো। কথা বুঝছো? আইও। ই মশলা হুনিয়া বাদ দিও না। ভুলে গে, ইটা পারে না, ইটা যাইতো পারে না, অতা না, অতা না। আল্লাহ ছাড়া কেউর গেছে খুঁজিতো না। কিন্তু ইটা ভালো ভাই, ইটা আল্লাহ ছাড়া খুঁজিতো না। পাইলা কেন? ডাক্তরে বেমার বালা করছে না নি? ও, হায়, ই ডাক্তর না অইলে আমি মারা গেলাম অনে, কিন্তু এখন চাকরি দিল। ইগে আল্লাহরে মানছে না নি? মানছে। মানিয়া কর ডাক্তরি গো না পালা। আল্লাহ তারে পাওয়ার দিছইন, এর লাগি তার দোয়াই আমার কমছে। তো বুঝা লাগবো না। এর লাগি আমার ভাই অকল, তোমার তান গেছে আমার অনুরোধ অইয়া থাকলো, নমাজ কালাম পাঁচ ওয়াক্ত পড়িও, নমাজ ছাড়িও না, নমাজ থাকি বড় কোনো এবাদতি আর নাই। আর ইটা তিলাওয়াত যেগুলো জানো, ওগুলো তিলাওয়াত করিও। জানো নি আব্বুয়ে? তারা জানো না, আচ্ছা, জানো না তো কথা না। বিসমিল্লাহ সহিত তিনবার কুল হুয়াল্লাহ পড়িও বিয়ানে। হাদিস শরীফে আল্লাহর হাবিবে ফরমায়, যে মানুষে তিনবার বিসমিল্লাহ সহিত কুল হুয়াল্লাহ পড়িব, পরওয়ারদিগারে আলমে তারে কোরআন শরীফ খতমর সওয়াব দিবা। হ্যাঁ, এর লাগিয়া বিসমিল্লাহ সহিত কুল হুয়াল্লাহ অগু পড়িলেও দরবার শেষ। হ্যাঁ, অগু পড়িলেও বত্তা আগুয়াই গেলা, বুঝবাই যায়। আর ফজরর বাদে আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, অগু বেশ করি পড়িও। ওয়াবিল আসহারি হুম ইয়াস্তাগফিরুন। এই ফজরর বাদে অগুটা বেশ করি পড়িও। তাইন কিতা বুলে, "না বা, আমি আবার জোয়ান রইছি বাকি, এখন তোর লাখান কত জোয়ান তোর সামনে পড়িয়া মরি গেলা।" আখেরি জমানার সিন অইয়া থাকলো আখতা মরবায়। রাইত হুতিবায়, বিয়ানে উঠিয়া নাই, কিতা বুলে অমুক মারা গেছে। জানি? মরা আমরার লগ কানে আছে না নি? এর লাগি সব সময় চিন্তা করিও বুলে আমি জোয়ান রইছি, আবো বাঁচিমু আর অতা করমু, অতা করমু, ইতা করিও না, ইতা তুমার কাম আইতো নায়, ইতা তুমি মরবায় ছাড়া দুনিয়া কুয়াইতায় না। হ্যাঁ, আমার ভাই অকল, নমাজ কালাম পাঁচ ওয়াক্ত পড়িও, বালা মানুষ পাইলে বালা মানষর লগে বালা ব্যবহার করিও, অলি আল্লাহ অকলর লগে আপনার জিয়ারত টান টান করিও। এখন তো নাই। হযরত জুনাইদ বাগদাদি রহমতুল্লাহি তাআলা আলাইহি এক অলি আছলা, তাইন কইছইন যে বর্তমান জমানাত মাটির উপরর অলি থাকি মাটির তলর অলি অগুন অইলা ডাট। হযরত জুনাইদ বাগদাদি রহমতুল্লাহি তাআলা আলাইহি অউ ব্যক্তি একদিন এক বেটায় গিয়া কইছে, "সাব, আমারে ফিরাতি দেও।" তাইন কইলা, "আমি কেনে অইতাম ফিরাতি?" বুলে, "জি না, দেওয়া লাগবো।" তাইন মানইন না। না মানিয়া তো কুনু সুরত আর অয় না। বাদে তাইন করলা কিতা, ঘরো গেলা, অতক্ষণ লগে বিবি এক গোয়াল দিয়া কইলা, "ও নে, বাড়িত গিয়া খুলিস ফিরাতি লই।" ই লইয়া দৌড়ি দৌড়ি যার ফিরাতি বিবি, বুঝবা নাই? দৌড়ি দৌড়ি যার খালি ফিরাতি পাইলিছে। তখন কেউ কয় না, খুলি দিতাম, দেখি দিতাম, জানে মানে না। ও ওটা খালি কয়। কইতে কইতে শেষ পর্যন্ত বাড়িটা যাবা অইছে না, খুলি যাইছে না। খুলছে যেমনে বুরুত বুরুত করিয়া, উন্দরর বাচ্চা কয়, "বিবি থাকি বর্তন।" ও ওটা নেই। ও উঠিয়া হন থাকি রওয়ানা দিল, তাইন বুঝ পাইলাইছইন। এটা যখন কিতা রে বা, বাড়িত গেছে, আমি বলে, "জি না, বাড়িত গিয়া কিতা করতাম?" বলে, "এখন তো কত গিয়া দেখি, জানে মানছে না, খুললাম, খুলিয়া দেখি তো খালি উন্দরর বাচ্চা।" বলে, "ও বা, তুই না আমারে এখন ক চাই, যে দিলর মাঝে উন্দুরে জাগা পায় না, ও দিল কি আল্লায় জাগা করি লাইবো?" সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আও সাহেব, তুমি কইছো, মাইকে কইছো, তোমার কথা, সব, সব। আরো লম্বা করো। খালি বড় এরা, সরু না। মুসলা সাহেব, এই মেলো রে বা, ইলা অইতো না। মেলো, আরো মেলো। আরো মেলো। ধরো, ধরো। ধরো, ধরো। ধরো। ও ওলা, ওলা ধরো, ওলা ধরো। এই, ধরো। এই, হরতা না, হরতা না। বড় মানুষ যারা আছে, তারা ধরো। ও, তোমার যে কাপড় যেখান দিছো বাবা, ওখান ও করে দি দেও, ওটা ধরবা। তোমার চাদর, চাদর, অনো ফালাই, ও, হ্যাঁ। ও, ওখান ধরো, সবে ধরো। চউখ মুজি যাও। আর আমি যেটা কইমু, ওটা কইও। হ্যাঁ, হাঁটু ওয়ালা বড় শোনা। যেটা কইমু, ওটা কইও। বাউ আত তলে, ডাইন আত উপরে। চউখ মুজি যাও। কও, আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহ, আমি তওবা করিয়ার, যত গুনাহ করছি, গুনাহে সগীরা, গুনাহে কবিরা, চউখ মুজো, জানিয়া, না জানিয়া, আল্লাহ, আমার তওবারে কবুল করো। আল্লাহ, আমার গুনারে মাফ করি দেও। আল্লাহ, আমি বয়ত করিয়ার উপরহাট ফকির সালিমুল হক খলিফা হযরত মৌলানা ও মুর্শিদানা আইয়ুব রহমতুল্লাহি তাআলা আলাইহি গীত তরিকা নকশবন্দিয়া মুজাদ্দিদিয়া। আল্লাহ, আমার বয়তরে কবুল করো। আল্লাহ, আমার গুলামিরে মঞ্জুর করো। আমিন, আমিন। নমাজ পাঁচ ওয়াক্তর পড়িও, নমাজ ছাড়িও না। ফজরর বাদে আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রাহিম 133 বার পড়িও। কেউরর কোনো জাতীয় ক্ষতির চেষ্টা করিও না। মানষরে যদি পারো লাভ করিও, মানষর পারো না, তে লাভ করতে পারো না, ক্ষতি করিও না। মন থাকিয়া হিংসা হরাই যাইও, অমুকর খালি অর, অমুক অমুক, ইটা করিও না, জায়েজ না। এশা বাদে দুরূদ শরীফ পড়িও 133 বার। আল্লাহুম্মা সাল্লি, আমার লগে পড়ো, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও আল্লাহ, আমরার মা বাপরে মাফ করি দেও আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও আল্লাহ। যত মানষে কাপড় ধরিয়া তওবা করছইন আল্লাহ, ইতার মা বাপ, দাদা দাদি, নানা নানি তামামরে মাফ করি দেও আল্লাহ। লক্কানে আমরার মা বাপরে মাফ করি দেও আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। ইয়া আল্লাহ, ই আতরাফো তুমি রহম করিও ইয়া আরহামার রাহিমিন। আল্লাহ, ইতারে তুমি দয়া করিও ইয়া রাব্বাল আলামিন। আল্লাহ, আনেওয়ালা মুসিবত থাকি আমরারে পানা দিও আল্লাহ। আগে দিনে আমরার উপরে মুসিবত আইয়া পড়ে, এর থাকি আমরারে বাঁচাইও ইয়া আল্লাহ। আল্লাহ, আরহামার রাহিমিন, আকরামুল আকরামিন, আল্লাহ, মৌতর সময়খানো সাহায্য করিও আল্লাহ। মৌতর ঘাটো ফালাইয়া দুখ খান দিও না আল্লাহ, মৌতর ঘাটো আল্লাহ আমরারে ফালাইয়া কষ্ট খান দিও না ইয়া রাব্বাল আলামিন। اللهم صل على سيدنا محمد صلاة الرضا وأرضانا شافي رضا الرضا. آمين. আসসালামু আলাইকুম। জানুয়ারির 19 তারিখ, মাঘ মাসর 5 তারিখ, আমার সাহেবর উরুসর তারিখ। তুমার তানরে দাওয়াত দিয়া যাইয়ার আমি পাইজানি। তুমি যেন দাওয়াত দিছো, আমি আইছি। আমারও দাওয়াত দেওয়া, আমিও দাওয়াত দিয়া গেলাম, কিন্তু পাইতাম। তুমার তা শিলচর, জিরিবাম, ইটা থাকি, ও ধর্মনগর, কৈলাসহর, জিরিঘাট, ইটা থাকি সারা মানুষ আয়। যাই হোক, রবিবার আমার ইনো দিনো, রাইত নাই, রাইত চান্স নাই। বুঝছো? সব যাই হোক। আমরা মসজিদ আপনার সামনে আমার রাজবাড়ী আলিয়া মাদ্রাসা শুনে আইছেন। আলিয়া মুস্তাফা, আমি আমার মাদ্রাসা, আমার নারায়ে তাকবীর, নারায়ে তাকবীর। আলহাজ হযরত মাওলানা